비염이 코골이나 수면무호흡증을 유발할 수 있을까요? 비염은 코의 점막이 염증을 일으키는 질환이며 코막힘, 코주의, 압력감, 재채기 등의 증상을 유발합니다. 이는 수면 중에도 발생할 수 있어 수면질을 저하시키는데 이러한 증상들이 코골이나 수면무호흡증을 유발할 수 있습니다. 코막힘이 심한 경우 공기흐름이 차단되어 코골이가 발생할 수 있습니다. 이는 수면 중 피로감을 유발하거나 진행되면 수면무호흡증을 유발할 수 있습니다. 수면무호흡증은 수면 중 호흡이 일시적으로 중단되는 증상으로 일시적인 산소이기로 인해 심혈관계 질환, 뇌졸중 등의 합병증을 유발할 수 있습니다. 또한 비염으로 인한 재채기는 수면 중 이물질이 기도로 들어가 호흡을 방해할 수 있습니다. 따라서 비염 환자는 코막힘과 재채기 등의 증상을 완화시키는 치료를 받아 수면질을 향상시키는 것이 중요합니다. 또한 수면 중 호흡 곤란이나 코골이 등의 증상이 나타난다면 정밀한 치료를 받아 수면무호흡증을 예방하도록 합니다.